ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាนะโมตัสสะติกะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะติกะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะติกะวะตาอะระหะตาสัมมาสัมพุทธัสสะตูพระบังคมខ្ញុំประกาศณาสมาภิทั้ง2องค์สมนมัสการกราบไหว้บังคมประจุม3ในพระไตรรัตน์ได้เจรตนะดออดงอดอมประสาทคงคู่จิติบำพัดสอมกราบไหว้บังคมสมเด็จพระสังฆราชทั้ง2คณะกราบไหว้บังคมสมเด็จพระมหาสมเด็จพระธิปดีสมเด็จพระสังฆนายกในพระราชอาณาจักรกัมพูชากราบไหว้บังคมพระเมฆคุณปัญญาวงศ์ราชธานีภูมิเพ็งพร้อมทั้งพระสังฆครบพระองค์จำรานปอดอโยมเมียสาธุสัพพระประสรัยทั้งอ้อที่ที่รอบอ่านក្នុងវេលាថ្ងៃនេះគឺជាការសម្ដែងថ្លែងព្រះធម៌ទេសនាក្រែ2រវាងមហាថែអនុថែទូបង្គំខ្ញុំគណៈស្មារតីជាមហាថែព្រះដេចប្រគុណជាអនុថែអញ្ចឹងជាកិច្ចចាប់ផ្ដើមទៅខ្ញុំបកករណានឹងលើសំណួរសួរទៅព្រះដេចប្រគុណជាអនុថែតែម្ដងមនីលអនុថែដែលមានប្រភពស្រស់ថ្លាចំពោះយើងជាប្រជាជនខ្មែរដែលទទួលយកព្រះពុទ្ធសាសនាជាសាសនារបស់រដ្ឋតើយើងគួរតែប្រតិបត្តិយ៉ាងណាខ្លះចំពោះព្រះពុទ្ធសាសនាក្នុងកម្មវិធីបុណ្យកាន់បិណ្ឌខ្ញុំបិណ្ឌនេះអនុថែសូមអរតនីបកស្រាយតស្សវចនំអហង្គសត្វាបានឮព្រះសូរសៀងធានព្រះវេជានៃព្រះគុណជាអង្គម្ចាស់សួរអំពីកម្មវិធីបុណ្យខ្ញុំបិណ្ឌនេះហើយទូព្រះបង្គំខ្ញុំប្រកាសរណាអាត្មាភាពសូមព្រះរាជានុញ្ញាតអនុញ្ញាតនឹងឆ្លើយនៅសំណួរនេះតាមការចេះចាំដ៏សមគួរសូមអធិស្ឋានបើសិនជាមានកំហុសខុសឆ្គងនឹងជួយកែតម្រូវបំពេញឲ្យទូព្រះបង្គំខ្ញុំប្រកាសរណាព្រះមហាថេរៈដ៏ចម្រើនក្នុងនាមជាប្រជាជនកម្ពុជាដែលប្រទេសនេះទទួលយកព្រះពុទ្ធសាសនាជាសាសនារបស់រដ្ឋឥឡូវឈានចូលមកដល់រដូវកាលកាន់បិណ្ឌខ្ញុំបិណ្ឌនេះតើយើងគោរពបប្រតិបត្តិយ៉ាងណាឲ្យសមនឹងពាក្យថាយើងអ្នកកាន់ព្រះពុទ្ធសាសនានោះយើងបានដឹងទាំងអស់គ្នាថារដ្ឋធម្មនុញ្ញឬក៏កិច្ចការងារទាំងឡាយទាំងពួងគ្រប់ក្រសួងគ្រប់ស្ថាប័នគឺគេឲ្យមានការឈប់សម្រាករាល់កម្មវិធីបុណ្យសាសនាពីព្រោះប្រទេសយើងអ្នកកាន់សាសនាបើយើងមិនឲ្យឈប់សម្រាកមានណានឹងទៅគោរពបប្រតិបត្តិហើយបើបាត់អ្នកបប្រតិបត្តិក៏ចាត់ទុកថាហាក់ដូចជាបាត់ព្រះពុទ្ធសាសនាដូច្នេះកុំឲ្យប៉ះពៀឬប៉ះពាល់ដល់ព្រះពុទ្ធសាសនាក៏ទើបឲ្យមានការឈប់សម្រាកគោរពដើម្បីបប្រតិបត្តិកិច្ចកម្មវិធីរបស់ព្រះពុទ្ធសាសនាសូមអំពាវនាវជម្រាបដល់ពុទ្ធបរិស័ទទូទៅទាំងអស់ឲ្យបានជ្រាបផងដែរថារាល់កម្មវិធីសាសនាយើងអ្នកកាន់សាសនាក៏គប្បីជួយចូលរួមជ្រោមជ្រែងទាំងអស់គ្នាទោះបីយើងមានជំនឿក្តីមិនជឿក្តីការកើតឡើងនៅក្នុងប្រទេសនេះប្រទេសនឹងមានសាសនាមានប្រពៃណីមានទំនៀមទម្លាប់ហើយដូច្នេះយើងគួរតែសិក្សាយល់ដឹងអំពីច្បាប់ទំនៀមទម្លាប់សាសនានេះខ្លះផងដែរហើយកុំឲ្យយើងគ្រាន់តែលឺបន្តិចបន្តួចមើលបានសភៅបន្តិចបន្តួចក៏តាំងខ្លួនធ្វើជាអ្នកចេះជាអ្នកដឹងដោយឲ្យតម្លៃព្រះពុទ្ធសាសនាចេះចុះទៅតាមការយល់ដឹងរបស់ខ្លួនឡើយដូច្នេះអ្វីអ្វីពិធីអ្វីអ្វីទាំងអស់ទោះបីមានការសមហេតុផលក្តីមិនសមហេតុផលក្តីជំនាញដំបូងគឺយើងត្រូវសិក្សាគោរពថែរក្សាការពារសិនពីព្រោះវាជាជំនឿប្រពៃណីអត្តសញ្ញាណរបស់ជាតិយើងរាល់ក្នុងការកាន់បិណ្ឌខ្ញុំបិណ្ឌឬពិធីនេះសូមប្រកេនជូនថាទាំងព្រះសង្ឃទាំងគ្រហស្ថគឺត្រូវមានការតបកិច្ចបើយើងនិយាយពីប្រជាជនអ្នកកាន់ពុទ្ធសាសនាឬអ្នកគោរពពុទ្ធសាសនាដែលយើងហៅថាជាបរិស័ទមានទាំងពីរគឺទាំងព្រះសង្ឃនិងទាំងគ្រហស្ថចំណែកខាងព្រះសង្ឃក៏លោកបានរៀបចំតាមច្បាប់ក្បួនក្រិតក្រមរបស់វត្តនីមួយៗមានការរៀបចំជាគណៈកម្មការក្រុមព្រះសង្ឃបាំងស្គូលព្រះសង្ឃទេសនាព្រះសង្ឃសូត្រធម៌បរាភវៈសូត្ររៀបចំទីវត្តវាអារាមតាមប្រពៃណីសាសនាដាក់តុងជាយតុងជ្រុងតុងជ្វាលីរៀបចំប្រព័ន្ធភ្លើងអឃោសនៈសាប់សម្អិតសម្អាតអនាម័យបរិស្ថានក្នុងវត្តអ្នកខ្លះទៀតក៏បោកគក់សម្អាតតាំងពីគ្រឿងពីដានរនាំងវាំងននគោរពកលែងទីសក្ការៈដូចជាពុទ្ធកលែងពុទ្ធបូជាកលែងបលាំងព្រះលើព្រះវិហារលើសាលាឆាន់អីសពបែបយ៉ាងឯពុទ្ធបរិស័ទជាអាចារ្យគណៈកម្មការក៏រៀបចំជាក្រុមជាវេនរៀបចំបែងចែកការងារគ្នាដើម្បីឲ្យកម្មវិធីបុណ្យនេះប្រព្រឹត្តទៅដោយរលូនរីឯខាងមន្ត្រីរាជការខាងគណៈ
คางสสานุสักในยุสลาสถาบันกระทรวงการเงียบเซ็งเซ็งก็เกี่ยมีนกรรมที่เอาเยื่อชุบสำราดำใบหมกบนเตียนตั้งกรรมกอกรรมการนี้ก็บ้านเพื่อตำนาเตอร์สก็เตอร์สายจูบจุ่มเมียดาใบดาปปการัยจนหรือก็เงียบสันดานพองได้โดยเฉพาะดำใบกรุบตามตัวในตีระบอบเยื่อจินเนกันปุตตะศาสนาหนึ่งแองคือตีมวยเยื่อทวีจีโกนละอระบอบเมียดาใบดาตีปีทวีจีโกนสละอระบอบลูกครูเนกครูตีใบทวีจีปเจียปลรอดละอระบอบปฏิจีตีบุญคือเยื่อทวีเจียบริษัทละอระบอบศาสนาได้เยื่อจินเนกันปุตตะศาสนาจังยังเติร์นเจอยังเติร์นเฟอร์บอลเฟอร์เตียนเจปิเซโกนจางในชงายชงายเรียบจอมกรรมวิธีเติร์นสก็เติร์นเตียสมบัยดำใบเฟอร์บอลสันเตียนคือติงซอมเพรียสมปดข่าวอาสาสบายพลายเชิญนมจมในไตรสัจระบอบเซนเซนเติร์นจูนเมียดาใบดาได้รู้เรียนเมียนชีวิตในหนึ่งเตียหายเติร์นเรียบจอมเฟอร์จูนเมียดาใบดารวยสลายหายกับจุนอลปปการัยจนเมียนหลุกครูโอปเชียเยจานังเงียดสันดานจัดคางอมมิงเมียโดนตาระบอยงพองได้สลายสู้สลายสุพแพมังกลระแมงการเมียนดอยงอริเรียสบายจัดกลมเอายงลือแต่ท่าที่ชกสำระกันแต่ไปเรื่องดาวเลงกันแต่ไปเรื่องสบายแต่มันมุกเนี่ยการบุปผาศาสนาตามบ่มเป็นตัวในตีกับตาประกาศระบอกลวนจีโกนละอ้อดังใบแต่ทวีบอลจุนในจุนนุดอลเมดาใบดาอาจดักนอมเมดาใบดาเตอร์วอเตอร์ทวีบอลกลายในกลายนุหายคาแต่จูนนังเตี้ยก่อเมียนคาทวายบังคมเลือกจูนดอยสรุลกอดนังเอาเปอเอาใจดอยยืงบานสิกได้ศพสิกได้จำรานรอตัวเตียนเมียนบานการการเวลกมแต่เจติจมต่อเรียงเตือนจังเอ๋เปี่ยเมตตาใบดาคือฉีเปี่ยเปรียบการนาเอาเปอโกนยังนะบานศพสบายจำรานยังนะก่อนนังบานศพบานจำรานตามเปี่ยนังไอเตวดาแตงไลก่อนนังท่าดซานเมียนทอกัตยูนี่กรรมวิธีสำหรับเพื่อนในเตี้ยจูนใบตึกนมจมในไตรสายหรือก็สาวตึกหรือก็ทาจูนตึกจูนเพศเจี๊ยทาดาซาเมตตาใบตาเตตามและคณะสมควรจังเติมมวยเตี๊ยกาปรุปปิธีปฏิบัติปีเรื่องเตวัดวารามจมพวงเมตตาใบตาหนังโดนตาแต่บ้านปะใบใจทานตึกกันโลกขังบกหอยน้องขนมปิธีศาสนาอย่างนี้ขายจุมดับบันนั่งคือน้อมเครียดเตวัดเตวาดังใบหยดตื้อก็ซอลพอลบอลนังจูนเตอไอกาได้เรียบจอมเตวัดนั่งก็สมบัติวันนี้ดอลบองโอนจนรวมจิตขมายต่างอ้อคือปัญหาตีมวยคือสมเลียบบ่มเปะยังเธอไอสควอลปีตำไลวับปะทอจิตสมเลียบบ่มเปะแบบน้าสำหรับสมเลียบตะขนมพิธีกาสมเลียบบ่มเปะแบบน้าสมเลียบตะขนมพิธีจบเลี้ยงไอสมเลียบบ่มเปะแบบน้าได้เธอสมเลียบตะโจลกันการวิธีบอลขนมวัดขนมวารามจิตดามกับไอเมียนเปียกินันเตียกิริคนเตอปะปอดอลกัตยุเมตตาใบตาได้ยังจิโกนขมายได้เนี่ยสักษาเรียนโซเจดังได้ไอกิริคนปะปอดอลเมตตาใบตาคือจิการมันสบายจัดตั้งครูนยังพองโดยฉะนั้นส้มสมรู้สมเลียบบ่มเปะไอซ้อมกูตามแบบโจวัดโจวามวยเตี้ยจมพัวโคสนะซาปรือก่อจมพัวเย็นจมนี่ได้ยื่นเท้าทัวตำนาเตือคือทากรมเอาเมียนกาปะปอลกรวดถนัดเซ็งเซ็งจังเตาเมียนสเตเมียนสมาระใดเชี่ยปีเซ่เนี่ยดักจิงจูนโดยจิตดกเอเดียบอดพนังคาดกกระซองดกจัตุมดกเมียดาใบดาชีโมโตเย็นยนกรุบประเภทคือเตาสมรูลอ้อยซูลกรุบฉบับจราจอหายเจาะอัดมุดอ้อยขณีปีพลัวยื่งกำปองแต่ทัวตำนาเตาทัวบอลจังกาทัวบอลระบอยยื่งแบบบานบอลตั้งแต่ปียื่งทัวตำนาเตาดอยกากรุบกาอัดมุดอันกรัวดอยเนี่ยดอยตีนานาจังเลื่อนเอาเกตเตามนเตาหายเจาะอันกรัวอัดเอาหายกำอ้อยละมือฉบับกัดบันทอยกรัวถนัดอุปสรรคเจ็บปีแท้ครูถนัดจราจอดานมวยชนะมวยชนะสำหรับมนุษย์อย่างจราอ้นปีปลัวแต่กาถุยปะหายจังยังเตยประยัดเรื่องนั่งไอแมนเตนเปได้ตกดักตรอบสมบัติขนมวัดไทยนึงเตี้ยเตยแทระซาตรอบสมบัติระบอยยังนึงตกไอดอยปะปีกำเอาเฉลี่ยจะปรีหรือก็ควักกากรุบควักสันดับถนอบไอเตยจนกาเตยวิปปะปอดอสันดับถนอบหรือก็ปะปอดอกาบัดบองในตรอบสมบัติระบอยยังจังได้ไฮกลายปีกาถุยตำนาในเตี๊ยสาวก็สมบองโอนโยมเงียบใบใจในกรรมวิธีอัดคือเปได้ยังตัววัดตัววารามคือทางขนมวัดวารามคือมันตรากาเครื่องสวังเตโดยเฉพาะบัญโยมเงียบเมียนกรรมวิธีมันแพะจบเลี้ยงไอยังนาอย่างนั้นคือยังเรียบจอมกรรมวิธีอัดโดยลายปีขณีก็เอาการเงียจะบกจะบอลโดยเปียทางการเงียแต่งลายแต่มันจะบกจะบอลบันเติบเฉียงโกดอดอมจังยังใบใจอัดเปียยังถือบอลสันเตียนตัววัดตัววาคือทั้งไงนั้นคือทั้งไงยังสมาเตียนสั่งคือยังการสั่งพรำการเตยบอลคือเตยการสั่งพรำการถือบอลคือเจ้าการสั่งพรำบานเจ้า
ทัวบอลเนื้อเตะได้เนื้อวัดได้มาดองมาการลงอาจารย์เกเวนังมนังเวมนังเพี้ยนเกอโกนจากสมาเตียนสัลปรามสันบางจังเมียนในทาทั้งไงนาได้ยังกันเหมือนบ้านก็ได้สมอ้อยบ้านไงนังมาทั้งไงคือยังกันสัลจังสมเบียจะเซงอำเภอเซงเซงให้ไปยังตรีกาอย่างนาอย่างนาไออาธรรมมันหามมันขอดเตปันใต้สมเลยไปเอาได้กับเอาจะโบกจะบอลคะแนนนี่มวยมวยเตี้ยจมปัวมันไตรเรียกาเนี่ยดำเมียนกัตติโยธมหรือเนี่ยเมียนตรอบสมบัติก็ได้บานเจอเตอร์เทอร์บอลขนมวัดวาอารามเดลเมียนกาตะตัวประเดสันธาระปีประซองปีอาจารคณะกรรมการพร้อมเตียงเมียนเนี่ยเรียบจอมกรรมวิธีเจียปิธีกาแต่งลายนั่งกอตองยุลลำปีตุสนะหรือก็ปิธีปฏิบัติศาสนาในมวยจำนวนพองได้กาได้เกสลันเกกรุบกอมโตรยื่นกอมีนปันแต่เมียนเนี่ยได้เกมันกอมโตรยื่นเกจำแต่ริคนยื่นกอมีนอปมาโดยท่ากาตะตัวประเดสันธาระคลังเปย์จุดโฮดอลเตอร์ประซองตะบังคลอเอาไปสอหรือก็กราวกำราลเอาไปสอดาวเตอร์ประซองดาวหนึ่งใดไอจังเตอร์จุนการยืงมันจองทเวนจังเต้ปันแต่ดาวิซาคางวอดคางประซองคางอาจารย์นักกรรมการทเวตั้งวิหะโดยจีเลือกตำการชุดเวนอมเอาเนี่ยดาวเกมันโจจัดยืงเกทอดรูปเกจับธนกิริกุลยืงจังเตอร์ทเวเอายืงไอเขาจัดเขาจะรอมทองได้จังกะระในบาสันจียืงเคยทำการเจาะได้เนี่ยพิธีกาเตอร์สมรูหรือก็เนี่ยดาวดักนอมการพิธีเตอร์ฉมวยดาวจีเนี่ยไทยซาคาเปียนั่งยืงช่วยปราบหรือก็โยมเย็ดได้เจียคณะปฏิภูหรือก็เนี่ยทมได้บานเชิญโจตื้อยื่นปรับเพตื้อทักย่อมเบียสามัญที่กรมทวงจังอปมาทาเบอร์เกกราลกำราลปรุมเอายื่นดาวจังตื้อเมียนประซองในโชในตัวดังใดนั้นยื่นส้มนิมนต์ประซองไอ้ล้างเลือนนั่งได้กรมเอาทวงจังขย่อมคณะกระห้องเต้ขย่อมคณะดาวไปเลือประซองในพิครอมมันซอมรุมอปมาโดนจังเจดามจังตื้อหรือก็เมียนกาได้เตื้อมนุษย์เมียนจึงงือเมียนชื่อเมียนอภิษมันอาก็เรียบบ้านโดยสารการจึงงือเลือดเชียมหรือก็ห้ามได้ห้ามเชิงจังตึกเกี่ยนุครูเอาได้ตกได้จึงมาเอาจังตึกกับเอาท่าเตะต่อแต่กรุบต่อแต่ปฏิบัติคะแนนเมียนจึงงือมันอาจมาวัดบ้านจังยังตรึงแต่ได้ตกได้ก็ไอ้เอาคุยตามสมกู้ตัวใบเชียปัวสันอาสนะนั่งเชียงประซองก็ได้ปัญตาจินเนี่ยจึงงือแต่กูอนุครูก็อนุครูบ้านจังตึกให้สิกได้กรุบปฏิบัติเซ็งเซ็งกลายปีนึงก็ได้บัสันจิมือเตยเคยเรียงต่อตำนองมันเซอร์ซอมรุมไอ้สมเอาคณะกรรมการจ่าปุตตะบอระสัตยังสมรูลต่างอ้อคณีดังใบกับเอาเมียนเนี่ยดังเกมันสลันมันโจจัดคางศาสนายังไอ้หรือเตยเกทอดรูปหรือก็เกมูลประกาศประโคจิ้งจิ้งจอกกัดต่อประแทนประทอยไอ้เตยนอมเอาเมียนปัญหาโคจัดโคทลามอันโตตนสปนปฏิต่างอ้อนี่คือกรรมวิธีกรุบปฏิบัติจมพัวประศาสนาจังขนมกาเตยวัดเตยว่าอารามเป็นพิธีเซนเซนเตียดโดยเจียพิธีบังสโกลพิธีประเคนจึงหันประซองโดยเจียพิธีสมาเตียนซาลพิธีไอสอบแบบยางสมเอาโยมยึดปุถะบรสัตต์ต่างอ้อเมตตาอนุลามเตยตามประไปในดอละอ้อนี่กมอยคานเติบยืงหนึ่งบานไทยรสากาเปียพ้องพร้อมแตงหนึ่งบานจีบอลกุศลสำหรับครูนยืงพ้องจีกมรูละอ้อสำหรับโกนเจ้าจำนวนคอยพ้องมายางเตียดจีกาบังหันในตึกจัดดอละอ้อคือแบดงเนี่ยการประพุทธศาสนาสดสาดสำหรับออยโกนเจ้าโยกมรูตามได้สมบุกุลมิจฉานิมนต์เจียบสาธุสันตรังข่าวเวียเจียบายานุไทยไอจังยิงเจียประเจียบุรอดขมายได้โยประพุทธศาสนามาปฏิบัติศาสนาระบอกรอดกูตายปฏิบัติเลียเปรียบเลียคละดับใบศักดิ์ศาสไวยโยปีประพุทธศาสนานังอับานจานบ้ามันเจียไวจานเตรอนตายธาวายบังคุงเจียใหญ่จมวยประซังปลายเตียนไอจังมองละมองจังเกาะบ้านได้ก็เอาเราเขาดอนมันเจ้าไว้สอบนั่นคือมันซ้อมรู้จิตพุทธบารสัตว์บอกพระพุทธศาสนาโนเตอนุทัยในนองกรรมวิธีการบรรจุบันไดนั้นไตไปจิตพุทธบารสัตว์นั้นกวาดมาบวชนั้นไตยังเรียนกรรมวิธีโดยจิตรวบบาทบังสกอลประกันจังคันจมูกประซองไอ้นำเตียดามไอ้จังยมกนะจังสู่อนุทัยเจ้าท่าอย่างไม่บานจิตจำรวบบาทอนุทัยบางคงจะประกันประซองชันได้โซมารถนิยบอสไรกนาบกงตะปะเกณฑ์ปะซองชันอะไรยังไม่บานจำรอบบาทกนาปีปรัวธาขนองประปุตศาสนานี้เมียนเปียธาปัตตะโปรานุเพเวเนเมตตาเปตตาปมุนเจเรปรัวเฮนุบานจีเมตตาหนังใบดาหนังรมแมนยุโรจตีดอทาวเทียบดาวอนุเพียบในบ่ายในกองใจดักขนองบาทบาจังกองใจดักบาทนั้นคือดังใบอุตส่าห์ซอลพอลบอลจูนดอปปะการายจนเตตามหลุมน้อมเรื่องร้ายโดยเชี่ยมาได้ระบบเรศไรบดโดยเชี่ยปุถะบรสัตว์ขนงสมัยปุถะกาลเมียนเนียงอุตราก็ได้สอบแบบยางดัลบานดักบาทประซองเฮาอุตุกศรดอลปปการัยจนเปียธาปัตตะโปรานุเพเวเนนั่งคือธาดอยอนุเพียบในใบดัลกิดักบาทนั่งบานเชียเมตตาใบดารมัยรุจจติดอทาวตีบ
จังเมียนกลุ่มรูเมียนลำนอมตามกิจศาสนานั่นคือยังรอบาดประซองดักบาดประซองนั่งดังใบอตุกศรดอลปปการิจุนจังไอ้ใบยังยมประกันตัวกบาลได้ปันตการรอบาดนั่นคือเกี่ยวกับตุ่มเนียมระบบปปุตศาสนามาย่างประซองโลกันแต่ตามตุ่มเนียมมวยดันหาถักปดถักกัดหรือกศรถักกัดนั่นคือกัดจีวรโลกตะบันบาดอะไรนั่นคือบาดนั่นคือจึงหันตบหรือก็จึงนางตบสำหรับประซองให้บานจีกิตรรอบาดนั่นดังใบอตุกศรดอลปปการิจุนแต่ตามตุ่มเนียมนั่งไอ้ทุกคนจะสมจีบสาธุจีบไทยไอ้เจ้าบางสกูลวิ่งอนุทัยยังไม่จำบัดบางสกูลได้อนุทัยส่งอรัตนีบอสไรบางสกูลนั้นบางศพนั้นแหวกได้โกละนั้นระบบกูเพิ่มกูระอ่ำเมียนในทาระบบได้ปะละปะโลโดยจิตสบองจิตโป้กิดดักเจ้าไอ้กันนัดกิดบอกเจ้าปะละปะโลปั้นแต่ในได้ยังยมมาปราศพไงนี่เวทเตอร์จะโยนทาบางสกูลนั้นหักโดยจิตลูกนั้นโสดทอประจุนปะไลแต่เอาเมียดาใบดายังได้สลับตื่นแจตามปัตตือมันแมนบางสกูลนั่งเมียนในถลกโซดนั่งประจุนใบตักนมจำในแต่อ้อยเมตตาใบดาได้สลับเตอร์เต้คือโลกโซดทอบางสกูลยื่นนิมนต์ประซองมาบางสกูลคือนิมนต์ประซองมาโซดทอบางสกูลเอายื่นเนี่ยในรูหันในสตับดอลตายื่นเนี่ยในรูหันในสตับบานบนบานอันในซองครูนยื่นสตับโดยกรุบเต้บานบนบานอันในซองหายบานยื่นอุตส์ในพอลบนนั่งแต่อ้อยเนี่ยสลับยื่นโซดโดยจะยังกันอิมินีเยเตวตาเตวีกอนฟานในเวทยงนั่งอัจฉริยะนั่งดักนัวมาตื้อกับโซลพอลบนนั่งได้ยังบานสตับได้ยังบานเทวนั่งอ่ะยังบานสตับบานบนฟองเขายังบานประกันตะยาเตียนบานบนให้บานอัดตื้อแต่อ้อยเมตตาใบดานังเตอร์นั่นคือเมียนในจังได้เมียนประซองโซนนั่งประซองในอัดตื้อเตอร์เต้โลกขวานอัดโซนอัดยังสตับปันนับเบอร์ดอลแต่โลกโซนบางสโกลังยังเหมือนบานสตับเหมือนบานกรุบเต้นั่งก็ว่าอัดบานชีตำไลไอ้สำคัญขนมกาบางสโกนั่งได้จังบางสโกบานบนตอนละยังสตับโลกโซนนั่งโซนจับตื้ออ่านในซองกรุบปะทอหรือก็ยังโยนปะทอนังบานให้เลี้ยจิ้มมวยนังเตยเตียนยังตะเกียงตืบยังอดตื้อจุนเมดาใบดาบานนังให้บางสกอลน่ะอังมาจ้าสมจีบสาธุจีบตีไทยอนุไทยไอ้ขยมกันนะชงอเทียดอนุไทยชงอเลยเรื่องปะเกียงจังฮันโลกเนี่ยคลาสกวาดมันเซย์จีเจปะเกียงจังฮันเลยปั้นเปอร์ซันจีรอบบาดไอ้นั้นกวาดเจกวาดเลยโยจังฮันมาดอกดักบาดโลกลูกดักบาดโลกลูกดักบาดโลกอันนั้นมันจีปัญหาเลยไอ้นักคลาสเทียดกวาดเจ็ดตั้งปีดักบาดแล้วก็สตอตประกันจังหันลูกแล้วก็สตอตไอ้จังน้องตีนี้จังอ้อยลูกไทยเบาสายมื้อฮะประกันจังหันประซังนั้นยื่นประกันอย่างไม่ดำไปอ่ะตรมตรึงลูกไทยส้มอรัตนีเบาสายประกันเจ้าองค์มาจ้าโยมเย็ดปุถุบรสัตได้จิตเมนคนใจขมายจุ่มนอนกราวอีนึงคลาสกบาลโจจัดสดับทว่าอาเจดังประกันจะตุ่มกับพระคลาสกมันบานดังให้ส้มนั่งสมเหลี่ยบมเปะเลี่ยเปะมันเซอร์เชียสรวลพ้องโดยฉะนั้นคลาสอดเฮียนโจลประกันให้คลาสกับบะขนองกาอุ้งกุยประกันพองได้ให้ตาการประกันยังไม่อ่อยตรำเตือนจังบานสำรวลเอริยาบอดตั้งปีสมเหลี่ยบมเปะตั้งปีเอริยาบอดขนองกาอุ้งกุยเฉดามคือเนี่ยประกันต่างอ๋อเตยโจลไอเกี้ยจีมวยนั่งประซองคือประกันในบ้านบนกศลจารนั่งประกอบดาวอ่องพรำจังเนี่ยเนี่ยเรียบจอมจึงหันดำใบประกันประซองนั่งยืนตกมาจะล็อกดำใบกลายโจลประกันพองอ่องตีมวยนั่งทามามาจะมาสักบริษัทสาวจารณะมาตังเฮาเตคือระบบได้เตยประกันนั่งคือกำลังมนุษย์วัยกระดาลอายเลิกรู้กำเอาวิจารณ์หัวเลิกมันรู้มันแมนเมียนในทันเนี่ยประกันหนึ่งเลิกเต้จองยีปันสมานปีระบบได้เตยประกันนั่งเบอร์สัญญามนุษย์วัยกันดาเลิกให้อายเลิกรู้จังขมิ้นก็อายประกันจักก็อายโจทย์ประกันบานจังระบบนั่งอายโจทย์ประกันบานอภิหาราปัญญาญาเตคือบังเอาดำใบประกันเมียนคาเอาหลุมต้นดำใบประกันบังเอากระบาลไอ้บันเตียบพลุนไอ้ตะจังเต้ตีใบหัตถปาสาวปัญญาญาเตคือประกอบขนมหัตถบะคือยังโจลมอกขนมหัตถบะคือทาหัตถบะนั่งคือปฎิกหณะสิกขาปฏิอัตตยหัตถปาสาวภิกขุประเทศนวเสนเวติตาโปบันดกบใบจีบธาหัตถบะในกาประกันนั่งคือใบหัตดอยกันละเมียนภิกขุจีประเทศไข่จอนในปีหัตมาจิมอามดำเนินปิเขาจีประเทศปิเขาจีประเทศเมียนในทารวบปีปิเขานั่งตึงมูลออกมาหัดบัดเนซอลจะล็อกปีมกโลกนั่งมาหัดมาจิ้มอ้ามดอลครูนยังไงจังเมียนในทายังโจลอยดอลจะล็อกปีมกโลกนั่งเอาเนซอลมาหัดมาจิ้มอ้ามนี่ประเกณฑ์บานไอมาหัดมาจิ้มอ้ามนั่งช่างไอปีนั่งอดบานเต้เฮ้ยบัสันเจจัดเชียงนั่งกันตลอดก็เอาแต่ปะโลกไอเบช่างไอเชียงนั่งประเกณฑ์ตั้งประซองโลกชันนั่งว่าหัดโดยแต่โลกนั่งลุยเกชันหรือก็โดยแต่ชันจึงหันละเงียดได้โดยแต่ชันบายละเงียดได้ហើយបើយើងឃើញប្រសងឆានបាយល្ងាចមិនដឹងថារីកគុណប៉ុណ្ណាប៉ុន្តែដល់តែយើងប្រគេនមិនបានត្រឹមត្រូវតាមហត្ថបទហ្នឹងអាហ្នឹងក៏
ชมูทาประกันมันตรำตรายประสงค์ก็โดยเจริญเมียนโตเมียนอาบัตจังท้องให้ยื่นท่าทัวบอลโจประกันตัวใดจังการทัวบอลระบายยื่นระบายอัดตื่นดอกปุ่นยึดนั่นคือมันบานตรำตรายบ้านเกี่ยวสดับปะทอนั่งเอายุลปีระเบียบประกันประสงค์ขนมพิธีบอลชมบันการบันปันแต่ในเปดได้รบบ่ได้ประกันเมาหนุ่มชราเปจังเต้อันนั่งตอนเลยยื่นเสร็จเอาเงยสู้ขนมกาโจประกันตีบุญหาท่าเทโวเวมนุสาวเวเตเดชานักตาวเวเตเตเตวดาก็ด้อยมนุก็ด้อยสัตเดชานก็ด้อยโจรมาประกันอาจบานต่างอ้อไอตีพรำตั้งปณะพิฆกายเย็นนเวกายาปฏิปัตเทนนเวปฏิการหาเตจำนายทางแกรพิฆกสังคือทาตัวตัวดอยกายก็ได้ตัวตัวดอยวัดทจอบหนังกายก็ได้ชมุทาตัวตัวต่างอ้อตัวตัวดอยกายคือลูกยอดใดกันตัวตัวดอยวัดทจอบหนังกายวัดทจอบหนังกายโต้ปมพอดคือปปันมาจลโดยจะลูกกันมาจลลังยึดตัวป้าระบบได้เกิดกระปงแต่เลือกประกันให้ระบบทมปมพอดคือโกนแกรได้โกนแกรโต้หรือมอมลูกกงบานให้เกลียบจังหันเลือกแกรนั่งเกลียบเลือกแกรนั่งประกันลูกอายุกลุ่นลูกตัวตัวนั่งแกรนั่งแต่มาดองกับบานปันแต่วัดทจอบหนังกายอปมาโดยลูกตัวตัวจานขังมกนั่งเกลียบประกันมาลูกกันจานขังมกนั่งให้เกลียบประกันโตมาติดจังลูกโยจานขังมกนั่งแต่ป้าจานคลายคลายคลายติดนั่งอันนั้นก็ชมุทาวัดทุจอบหนังกายได้บนโลกกำปองแต่การสลับเปลี่ยจังตั้งกิบเกณฑ์มาโลกโยสลับเปลี่ยนต่างปะก็ชมุทาโลกแต่ตัวได้วัดทุจอบหนังกายได้อาศัยแห่งหนึ่งให้บันเนตได้โจลประเกณฑ์ประสงค์กิจการเรียบเอาจอบจอบขณีย์ได้กิจโจลแต่กิบเกณฑ์แต่คังบกหอยดอลละคังคร้อยกิเลือกปังหาบเอาปะจอบชิมวยหนังคังบกเต้ประสงค์แต่ตัวจอบขณีย์ต่างอ้ายนี่การประเกณฑ์ประกอบได้องปรามหนึ่งโลกโชก็ได้เตรียมกึศหัดตะบ้าจะล้อโดยเนตดักบาดโลกจังได้นั่นเนตดักบาดประสงค์ปีจะล้อปีมกโลกนั่งมหัดมาชิมอามก็มอยเลือกนั่งให้โลกกงก็ได้โลกตุ่มโลกสังก็ได้ก็กันจังได้จำพวกการพิธีทมโดยเจพิธีบรรชมบรรบรรโจชนะน้ำยังตายประเทศเคยยังรีก็ประลองทอมแม่วินัยประลองไอเมนประซองชานประบะนองกาโจประเกณฑ์กลายคล้ายยังอาจประเกณฑ์วิเคราะห์องนายหายโดยเจเนคละโยจึงหันมาดอลประเกณฑ์ประซองรุ่ยสลายหายให้เกิดกบเตตกหนึ่งนั่งจังเตให้เกิดตลอดตัวเวงบาเตอร์ประซองกบานตัวรุ่ยหายระบบตั้งนั้นมันจำบัตรประเกณฑ์ติดกับโลกชานบานในปีโปรเกช่วยกันช่วยเตนั่งเกมันแมนรุ่ยเตโดยเจเนมันดัดประเกณฑ์เตเบิกโดยจะเก็บประกันรวยหายจังเก็บก่อนในช่วยเตะตกหนึ่งกระบายกระบายลูกหนึ่งขนมวัดหนึ่งอดายจังเตะเขี่ยอดลุยโยเตะโดยปลุกดัดประกันไว้ตอนละเขี่ยลุยหรือก็ดัดได้หัดผมเปิดยางไงเนาะจังเบิกเก็บเตะตกหายจังลูกอาโจมาชันธรรมดองอดบัดประกันเทศกบาลพิฆาตซองธรรมองตัวตัวพิฆาตเดตีก็ชันบานจังบานเจียวัดคลาเปิลเมนกัจการวิธีชันองเขี่ยอดพิฆาตมาองปีองมาตัวตัวเลยหายเตะหายเกียรีบเตะวายแกงลูกลางเตะกงอาชันบานธรรมดองปลุกเก็บประกันลูกรวยเอาหายนี่มาแบบได้จังหนึ่งให้การประกันเป็นคนมาจากสมชีพสาธุกะลาวใส่อายาสมาโนทายประปีนะอะไรกาประเกณฑ์ได้กาดักบาดรอบบาดได้โยลายโนทายปนัชงอลบัสันจิมันบานประเกณฑ์ไว้เนาะตาวิญญาณไม่ได้โนทายสมรตนิบอตายติจิตมามือสมิมนนักขนองกรรมวิธีเพื่อบนชมบันบนกันบันบนโจลชนะบนแตกเห็นนานุปตินตรบานพอหลุดดอลเมตตาใบดาตอลฉลองกัดองใบตีมุ้ยคือหาทาโปจินายาสามปฏิเดลพรมดอลปกุลกัวโบเชียจูนเยจูนตาจูนจ้าสังแคมให้สอบปฏิเทตาประกันดอลประซองจิตเตียนตำกรในขนองซองจังอองตีมุ้ยยืนบานโจลประกันให้อองตีปีเตียยการนั่งอุติเซนเนี่ยเตียยุเตียยการนั่งเนี่ยอุติดอลเมียดาไปดาแดดสลับเตยครูนไอ้โลกอาจารย์อ่านชมุกกรในชูรมลึกเตยบานจิกิประกาศปลายเวเอายืนทาตามโลกอาจารย์นั่งเตยคือเมียนไปโจลปีท่าอุติจูนเมียดาไปดาจังอองตีปียืนอุติดอลเมียดาไปดาโดนตาแดดสลับเตยนองไอตีใบเนี่ยสลับนั่งดังตำนั่งมาตัวตัวไตรเอาอานโมตเนี่ยหហើយបើសិនជាអ្នកដែលស្លាប់ទៅនោះមិនដឹងទេបានអាចារ្យនាំគ្នាសូត្រប្តឹងតាមទេវតាមានការហៅអញ្ជើញទេវតាឬក៏សូត្រយ៉ាងកញ្ញិមនីយាទេវតាទេវាកនស្វានិវេតយងប្តឹងតាមទេវតាឲ្យទៅជួយប្រាប់នេះហើយគឺជាកិច្ចដែលត្រូវធ្វើតេខានុប្រទានឬក៏ប្រគិនជាងហានឲ្យបានដល់បពការីជនវាត្រូវឆ្លងកាត់អង្គ3នឹងហើយបើយើងមិនបានចូលប្រគិនគឺវាខ្វះមួយបាត់ហើយអញ្ចឹងហើយបានជារឿងខាងដើមនោះដែលរឿងហេតុខ្ញុំបានខាងដើមមិនប្របាត់ពំពិសាឬប្រែតយំមិនធ្វើបន់អស់មកសន្ធឹកហើយស្រាប់តែយប់ឡើងប្រែតនៅតែយំទៀតហើយទៅសួរព្រះថាម៉េចបានជាអត់បាននៅតែលឺសម្លេងប្រែតយំទៀតបានប្រកួតសម្ដែងថាមហារាជធ្វើមែនប៉ុន្តែមហារាជមិនបានឧទ្ទិសដូច្នេះហើយបានជាប្រែតនឹងមិនអាចទទួលបានមិនបានចូលប្រគេនផ្ទាល់មិនបានឧទ្ទិសអញ្ចឹងបានធ្វើម្ដងទៀតត្រូវចូលប្រគេនផ្ទាល់ខ្លួនឯងអញ្ចឹងបានជាអស់លោកអាយដំលោកជំទៀងអ្នកអង្ញាខ្លះមានមៀតធំធំឬក៏ធាត់មានជំងឺផងប្របាក់សំណុកអាមិចក៏គាត់សុខចិត្តតដាបទៅចូលប្រគេនផ្ទាល់មិនតិចអញ្ចឹងដើម្បីខ្លាចចាញ់លោកមិនអាចទទួលបាននឹងអញ្ចឹងបានគេឲ្យត្រូវតែប្រគេនផ្ទាល់ដៃអញ្ចឹងឯងសូមនិមន្តជ្រាបសាធុកឡោសិអនុខែជ្រាបហើយអញ្ចឹងដាច់ថាត្រូវតែញាតញោមចូលប្រគេនចំពោះប្រសងបើមិនចូលប្រគេនទេមិនអាចបានសម្រេចបុណ្យកុសលនឹងដល់បុព្វការីជនញាតិសន្តានរបស់យើងទេហើយនៅក្នុងកម្មវិធីកាន់បិណ្ឌជុំបិណ្ឌនឹងទៀតអនុថា
มียนประซองรวมแตงเงียบโยมคลังแต่กวาดมีนสถีนั้นกวาดไตแต่เมาโศกหายแต่หลับไปแปรหรือก็ปราภเวศโศกนั่งปราภเวศโศกนั่งไอ้กาโศกหลับไปแปรได้กาโศกปราภเวศโศกนั่งดำไปอย่าไว้ได้อนุทัยได้ปกายเบาสลายโศมรตนีเบาสลายบรรทายเตียดมาเมื่อโศมนิมนต์เรื่องระบาดแปรเกลื่อนลักทาเยื่องรูเรียนเมียนชีวิตตัวทั้งไงนั่งนั่งมันดังทำไมเอายื่องทัวไอคละจวนกาลเตยกอดกาลปีสกรอกสอดเตายาลมบาปดโรซีเก่งกับลับคงไวปดกุดกับปองปะตองปะเลือกแดงจริงพูดเกกับเหาะเกมบัดเกมาจับมากะมาเซนเฮียนลวดโดปังรอดปังรักสัตว์เทียบตึงรู้ดเพลิงแช่ปรีกับได้ดักสัตว์เวิร์มปือบาปคานเตยบอลคานเตยสลคานเตยเตียนดอยซาจันจำโกนจังไกรโลกอดเมียนบาปกรรมโดยขนองระบาดแปรทาปกการเตยจีแปรดามแฮดมอตปีโรซีจำโกนผลิตบอลผลิตเตียนในอ้อตีบอมพอดสลับจอตรอบสมบัติการจีแปรอาศัยเหตุหนึ่งหายบานยืงเมียนตรอบสมบัติเมียนอายุรู้เรียนเมียนบานปนังนักเคยทาดาวิสานานาดาวิสาเมตตาใบดาเบิกกอดในรู้ก็ทวีบอลตามแบบรู้ให้เบิกกอดอันใดจะทอมบัตเตอร์เฮาจังกว่ายืงทวีบอลอัดตื้อจูนเตอร์กอดจังเตอร์นี่ระบาดแปดรีไอปาราพะแวะโซดคือสิกได้วินิจในขนมสังกุมยืงตึงมูหนึ่งไอ้คือทายืงแต่ดาวแซดกบข้อวินอมเอาแต่ประพฤติเปิ้ลแจ้งเจ้าข้อสิกได้วินิจตั้งดอกปียางมอปีกาประพฤติระบอยืงขนมสังกุมใบจังกับเอาวินิจตรายเกิดไอพอดปีสิกได้วินิจยืงสตาร์ปาราพะแวะโซดหนึ่งเตอร์ตรายเวียจากแบบนางคลาดังใบเอายืงบานสอบไอบานจำร้านดอกสังกุมจีดพองดอกครูนยืงพองนาอังมาจักสมชีพซาทูจีบหายจับบาหลอดนาฮานุไทยออกคนจานปะกินโปอานุไทยนั่งเอาบานบูรโฮกับเอาสักอนุทายขยมกนาชงอลปตอตีไทยในขนมกรรมวิธีบนนังเตี้ยเมียนกาสำแดงปทอคือเมียนกาหนิมนประซองดำไปสำแดงปทอหายกาสำแดงปทอนั่งเหี้ยจานยืนเคยแต่จักจักนั่งมองดำไปสตาร์ปทอไปเตะไอ้จังขยมกนาสู้อนุทายเมื่อท่าตาปทอนั่งไม่อาจสตาร์ปานได้หรือก็ยังนะอนุทายสมอารัตนิบอสไรประกันเจ้าองมาจักขมิ้งนั่งกลัวสตาร์ปอจานเชียงจ้าปีโปรจ้าจ้ากอดทลอบบัวกอดทลอบเรียนกอดทลอบศึกษากอดทลอบสตาร์ปกอดเจ๊ดังมาจานให้ปีพิธีทวีบนเตียนไอ้ยังจิขมิ้งจุ่มนอนคราวตัวใบยังเมียนจุ่มเนื้อก็ได้มันเมียนจุ่มเนื้อก็ได้ยังการในประเทศนั่งสลบนั่งเตาเตียนโซ่เตาเอาเจ๊ดังปีปะไปในตำเนียมตำลอบประบอประเทศนั่งเชฟิเซ่ขนมกัดการวิธีบนตาทวีอย่างไม่คอยอย่างไม่เตาใบยังจีเนี่ยเจ๊ดังใบยังจีโกนขมายได้นุยังเตาแต่ศึกษาสวายยุลเรียนเมียนจุ่มเนื้อดังจังขมิ้งนั่งเตาแต่สตาร์ปบานเจ๊ดังปีพิธีทวีบนพิธีโจลประเทศในนั่งกำเอาทวีเตียนเตาขาดอัดเจ๊อัดทำเตาตามแหลกคณะเมตตาไปดามันตัวบานจังเอาขมิ้งก็สตาร์ปจักก็สตาร์ปนาองไม่จักสมชีพสาธุจีบหายออกคนจราณาลุไทยได้บานเลือกลางปะทอละอ้อละอ้อจังจูดอยิบโยมสาธุสับบระจีบิเซ่เลยขมิ้งขมิ้งก็บาบานสตาร์ปหายตัวตายโยดังจีเยี่ยมดังใบสตาร์ปปะทอนั่งฟื้นบนฟื้นก็สร้างนั่งบานจราณโยกกำรูตามจักจักตือละอ้อปะไปต่อถึงมกบานสกจำราณเลยการสมัยทอติสนาหมกปันนะจูดบอกจับความม้าวมันเตียงยังการสัมไดประทอติสนาโมกปันนะกระทรวงประมงประมงประมงบนกระทรวงนักตึกดอลปกเปียบรอดแตงเรศังแตงเรศมหาศาสตร์ปกเปียบรอดได้สนาฮาจีตเป็นดีชีวิตจากอ้อแตงปปการจุนระบอยมีดปวดบ่อสัตว์อัดบ้านตะตัวในอัฐมรยพลบนกระทรวงนองตีนี้ให้บนกระทรวงในเตี้ยกระทรวงไฟปกินดอลประซังกรุบปะองนั่งไฟดอลเรศมหาศาสตร์กรุบประอังตังอ้อนังจูนดอลปปกะนังจูนดอลโยมเงียดปุตบอรสัตตังอ้ออัดบานสักใดสกสักใดจำรานกาจีนานาเอาจูบไตนังเพรียปฏิเตนังทอจูบแต่แนละอ้อจูบไตสอบบาระโซมเอาปฏิกรรมปุจีจับปีเปนิต่อเรียงเตอร์บานสอบบานจำรานต่อเรียงเตอร์กาคลายสัมไดประทอติสนาปชาวิสัจเนียมหาไทยลูกไทยมกปันเนกโซมเรียเลงตำในสนมัดบรรจบตรมไตปันเนไอเอวังเนียงขยมสมอเปรกกลนังอกลจมปูกาตุสนา